잠시 후 시험을 운전장치 전조등 5초 내에 상향등으로 전환하세요. 5초 내에 하향등으로 전환 후 전조등을 끄세요. 방향지시등 조작 능력을 점검합니다. 5초 내에 우측 방향지시등을 켜세요. 5초 내에 방향지시등을 끄세요. 와이퍼 조작 능력을 점검합니다. 5초 내에 와이퍼를 작동하세요. 5초 내에 와이퍼를 끄세요. 지금부터 기본 주행 능력을 점검합니다. 10초 내에 주차 브레이크를 해제하고 출발하세요. 확인되었습니다. 비상 전멸등을 소등하고 출발하세요.